ก่อนสิเชื่อคำเว้าไผ เบิ่งสันดานและก็นิสัยอีมันเว้าก่อนเด้อ ยุคซุมื้อนี้ฮู้จักฟังหูไว้หูแน่เด้อพี่น้อง ผู้ลางคนบ่ได้ผิดกันเองเด้ ผิดกันย้อนอีไปซอ ผิดกันย้อนมีคนไปซอเด้ ผู้ลางคนถืกกันอยู่เด้ แต่ว่าผู้ส่งสารนี่มันจงใจสิให้คนผิดกัน ก่อนสิเชื่อคำเว้ามันนี่เบิ่งก่อน อีมาส่งสาร อีมาซอนี่เป็นคนนิสัยเสียหรือเป็นคนนิสัยดี คันอีผู้มาส่งสารนี่สมองหมาปัญญาควาย เกิดมาเบิดชาติ มันบ่เคยเฮ็ดความดีจักเทื่อนี่ก็อย่าสิไปเชื่อมันมักง่ายหลาย แต่คันอีผู้มาส่งสารน่ะ เป็นคนดีอยู่ น่าเชื่อใจ น่าเชื่อถือ ก็พิจารณาเบิ่งหม่องนี้ก็จั่งเชื่อ แต่ก็ต้องฟังหูไว้หู เพราะว่าซุมื้อนี้คนมันหลายพ่อพันแม่ หน้าไหว้หลังหลอกก็หลาย ซุมื้อนี้ผลประโยชน์มาก่อนสิ่งใด ผลประโยชน์มาก่อนเลยค่ะ ผู้ลางคนก็สิว่าสองคนนี้มันสิไปได้ดิบได้ดีนำกันอยู่ดอก กูไปเฮ็ดให้มันผิดกันก่อนนะ ผู้ส่งสารมีอิทธิพลนะคะ มิฉะนั้นก่อนสิเชื่อก็ถามอีกผู้หนึ่งไปเลยว่ามันแม่นความจริงบ่ อย่าสิฟ้าวไปเคียด อย่าสิฟ้าวไปหยังไวปานนั้น ฟังหูไว้หู มีวิจารณญาณด้วยนะคะ ยุคทุกวันนี้นะคะ